సబ్స్క్రైబ్ చేయండి. అలాగే మరిన్ని వీడియోస్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి. మామూలు రోజుల్లో దగ్గు ఇబ్బంది పెడుతూ ఉంటే మన ఇంట్లో ఉండే పెద్దవాళ్ళు ఎవరో ఒకరు లవంగాన్ని బుగ్గన పెట్టుకోమని చెబుతూ ఉండేవాళ్ళు. అలా మనం చేసేవాళ్ళం. అలాగే మనకు ఉపశమనం కూడా పొందేవాళ్ళం. అదొక్కటే కాదండోయ్, దీంతో పాటు ఇంకా చాలా ప్రయోజనాలున్నాయి. లవంగం అనేది సుగంధ ద్రవ్యాలలో ఒకటి. ఈ సుగంధ ద్రవ్యాలలో ఒకటైన లవంగాన్ని దేవ కుసుమ అని కూడా పిలుస్తారు. దీన్ని ఆయుర్వేద ఔషధాల్లో చాలా విరివిగా ఉపయోగిస్తారు. దీంట్లో సుగంధ తైలాలు ఉంటాయి. ఈ సుగంధ తైలాలు ఔషధంగా పనిచేస్తాయి. లవంగం నుంచి మనకు విటమిన్ సి కూడా లభిస్తుంది. లవంగం వలన కలిగే ప్రయోజనాల గురించి తెలుసుకుందాం. ముందుగా కఫం తగ్గాలంటే ఈ కఫంతో బాధపడేవారు లవంగాలు మరియు మిరియాల పొడిలో కాస్తంత తేనెని కలిపి తీసుకుంటే కఫం బాధ నుంచి విముక్తి పొందుతారు. అలాగే చాలా మందిలో దాహం అనేది చాలా బాధగా ఉంటుంది. ఎలాగంటే వారు ఎన్నిసార్లు నీటిని తాగినప్పటికీ వారికి దాహం వేస్తూనే ఉంటుంది. అలాగా దప్పికతో బాధపడే వాళ్ళు నీటిని మరిగించి అందులో 4-5 లవంగాలు వేసి ఆ రసాన్ని గనక తాగినట్లయితే ఆ దప్పిక నుంచి వారికి విముక్తి పొందుతుంది. పొడి దగ్గు వేయించిన లవంగాలను నోటిలో పెట్టుకుని చప్పరించినట్లయితే పొడి దగ్గు కూడా దూరమవుతుంది. అలాగే దగ్గు, జలుబు, ఆయాసంతో బాధపడే వాళ్ళకి లవంగ తైలం చాలా ప్రయోజనకరం. అలాగే కొంతమందిలో వారు ఉదయం సాయంత్రం 2 పూటలా బ్రష్ చేసుకున్నప్పటికీ వారికి వాడి నోటి నుంచి దుర్వాసన అనేది వస్తూ ఉంటుంది. దీని వలన వారు చాలా ఇబ్బందులు పడుతూ ఉంటారు. ఇలా ఎందుకు వస్తుంది అంటే వారి కడుపులో ఉండే బ్యాక్టీరియానే దీనికి కారణం. ఇది తగ్గాలంటే ఏం చేయాలంటే వేడి నీళ్ళలో లవంగాలను వేసుకొని తాగినట్లయితే కడుపులో ఉండే బ్యాక్టీరియా నశిస్తుంది. దీని వలన నోటి దుర్వాసన రాకుండా ఉంటుంది. అలాగే ఉదయం సాయంత్రం మనం రోజు తాగే టీ మరియు గ్రీన్ టీలలో ఈ లవంగాలను వేసుకున్నట్లయితే మరీ మంచిది. అలాగే అజీర్తి సరిగా జీర్ణం అవ్వకపోవడం వలన చాలా మంది ఈ రోజుల్లో బాధపడుతూనే ఉన్నారు. ఇలా అజీర్తితో బాధపడే వాళ్ళు భోజనానికి ముందు లవంగాన్ని గనక నోటిలో పెట్టుకున్నట్లయితే సరి తిన్నది బాగా జీర్ణమయ్యి ప్రశాంతంగా ఉంటుంది. అలాగే వికారంతో బాధపడేవారు, కడుపులో తిప్పుతూ ఉంది అనుకునే వాళ్ళు లవంగం పొడిలో నిమ్మరసం కలిపి తీసుకున్నట్లయితే కడుపులో తిప్పడం, వికారం లాంటివి తగ్గిపోతూ ఉంటాయి. అలాగే ప్రస్తుతం మనం చాలా మందిలో చూస్తుంటాం, వారి ఉద్యోగరీత్యా టెన్షన్ల వల్ల, చాలా రకరకాల టెన్షన్ల వల్ల తలనొప్పితో చాలా బాధపడుతూ ఉన్నారు. అలాంటి వారు చిటికెడు లవంగాల పొడిలో అల్లం రసం, తేనె కలిపి తీసుకుంటే మంచి ఫలితం వస్తుంది. వాంతులు కూడా అవ్వవు. అలాగే పన్ను నొప్పి ఉన్నవారు పన్ను నొప్పి ఉన్న చోట లవంగ తైలంలో ముంచిన దూదిని అక్కడ ఉంచినట్లయితే ఉపశమనం లభిస్తుంది. అయితే ఇన్ని ప్రయోజనాలున్నప్పటికీ లవంగాలను పరిమితికి మించి తీసుకోకూడదు. ఎందుకంటే ఎంత ఔషధమైనప్పటికీ పరిమితికి మించి తీసుకుంటే తప్పదు నష్టము. ఈ లవంగాలను పరిమితికి మించి తీసుకున్నట్లయితే కడుపులో మంట పుడుతుంది. ఇది గమనించుకోవాలి. ముఖ్యమైన చిట్కా ఏంటంటే గర్భిణీలకు నెలలు నిండిన తరువాత ఒక్కోసారి పొట్ట బిగించినట్లుగా అయిపోతూ ఉంటుంది. చాలా ఇబ్బందికరంగా ఉంటుంది. వాళ్ళకి ఎవరికి చెప్పుకోవాలో అర్థం కాకుండా ఉంటుంది. ఎవరికి చెప్పినా మామూలుగానే అవుతుంది, ఓర్చుకో అంటూ ఉంటారు. ఇలా భరించరాకుండా ఉన్నప్పుడు వాళ్ళు లవంగాన్ని బుగ్గన పెట్టుకున్నట్లయితే వారికి త్వరగా ఉపశమనం లభిస్తూ ఉంటుంది.